তুই ক্যামেরা লিয়ে রয় যা না, তুই চুলি আছিস কেন? এ পটল দা, তোর শালিটা আমার দে নাকি? তোর শালি লাগলে বাজার যাম গে পটল দা, মোর অকরা নিছে, কি করবো, একটা জোগাড় করে দে তাও। একদম কৃষ্ণা, মোর একদম মনটা কি ভালো নিছে, একদম সিঙ্গেল সিঙ্গেল রচু, কি কম আর। এই, ইলা মাকাইলা কুচকুচা যে হাগবা কিছু, হাগনি নি হল, বিড়িরও উনি আনবার ফর্ম পানু, বিড়িরও আনলে যে একদিন হাগনি গান বেশি বলতে। কি করা যায়? ঘর যাওয়া লাগে। কে দেখো দি, উরো মোর বেটা না কিতে? কার সাথে ফের উরো গপ করছে তে? ঘরে যায় গপ কবা লাগবে। পালাই টালাই জালে তো হয়ে গেছে, নি তো নামটাও বদনাম হয়ে যাবে। কার সাথে যদি গপ টপ কয়, বেটা দিবা লাগবে। যা ঘর যা, ঘরে যা খবর হবে। রোদ ঘানো কত চিনচিন করে, আর মাকাইলা কন্ডাতে। ইস, লোকলা দিয়ে এবারকা বেড়াল কন্ডি বাজার খানো, হাতলা ধরে ধরে, মুই কি কব আর? কমসে কম গার্লফ্রেন্ড নিছে মোর, বেহারাও তো দে মোক। তাও তো মগি রোগলে বেড়াম, যে লোকলা যা দেখাম, ওমা মোর আগুতি বেড়াচ্ছে, মোর তো মনটা জ্বলিয়ে যাচ্ছে একদম। কষ্ট খান সহ্য নি হচ্ছে আর। লোক বেড়াচ্ছে হাত ধরিয়ে আর মুই বেড়াচ্ছি ইলা ছাগলের গরুর রশি ঠ্যাং ধরিয়ে। কি করা যায় আর? তো বেটারকে দেখনো বুঝি, যেতখান মোক লাগাচ্ছে, মনটা কছে। ওই তাপসীর মা, তাপসীর মা, শুনছিস না নাকি? হামে কিবা তুই তরতরাছিস? মুই ঘাসলা দিয়ে দু ছাগল কি গান রোদে রাখার তরতরায় চলে আসিস। ঘাসলা দিয়ে দু। তরতরিবার গপ হয়েছে, জলদি করে তুই বঠে, ঠ্যাং হাতলা ধুয়ে আসেছু। তাহলে কো, কিরো কবো? বেটার গপটা কবা জানো না, মুই গেল হাগবা উতি, হাগবা কিছু না। তো বেটার দেখনু, বাগানত বঠিয়ে কেবার সাথে বুঝি গপ করছে মোবাইলটা। তাকে পসিন টসিন লাগিছে নাকি? পসিন লাগে তো পুছিস, বুঝলো? যদি নি হয়, যদি দেখ, পালাই টালাই জালে, লোকলা খারাপ ভাববে। ওই যে বেটারে এমন এমন পালাই টালাই গেছে, লোকলা খারাপ ভাববে। নিজেরও সম্মানটা ডাউন করবে, আমারও সম্মানটা ডাউন করবে। কাকো যদি পছন্দ হয়, তো বেটা দিমো। মোর হাতত কারুয়ার আছে, ওয়া কুচমো, যদি কইনা টইনা কিনোটা দেখিয়ে রাখে, সে তো কারুয়ার দেখিয়ে রাখবে কে? তুই মানে পুছিস, বুঝলো? মা গে, মা, কি করছেন কি মা? বাবু রে, বাবু, হাতে আয় তো, একটা গপ শেষ তোর সঙ্গে। কি গপ কি মা? বস, এটি বস। বাবু, তোক মুই বাগানটা তো কেবার সাথে গল্প কবা দেখিসনু। কারোর সাথে কি লাভ টাপ করছিস না কি রে? বা, তুই রো কথা মুই কবালো, মুই তো তোরে হাসাইছু বা। অইন করে কানলে হবে রে বেটা, মুই যে সময় তোর মতন ছিনু না, কেতালা ছুন্ডিক। হ্যাঁ, কিলা কছিস, মুই গুটলা শুনেছু তো, তুই কিলা যদি কছিস, গুটলা তো মুই শুনেছু। তুই বুঝবা নি পাছিস গে, উরো কথা কবা নি চাও। যে সঙ্গে মুই ইয়ার মতন ছিনু না, কেতালা দিদি বেনা রাখিসনু। বুঝেছু না তে তোর কথালা, তুই কি কবা চাহাছিস? ও, বেটা কব নাকি? কি কলো বা? আরেকবার কদি, শুনবাই নি পানু। কছু কি বেটা কব নাকি তে? ইরো কথা বা, কাক মিলাই যারা। হইছে রে, হইছে রে, ছেড় রে, মারি খিলাবো তে আলাই কার মার বেড়া দিম রে। ছেড়, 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 ছেড়। এ আলা কে ইলা ফোন লাগাইছে? হ্যালো? হ্যালো? কে? পবিত কালুয়া? হ্যাঁ, মুই পবিত কারুয়া বলছু। মোর বেটার তানে কুইনা দেখা যাওয়া লাগবে। হ্যাঁ, তোর বেটা তানে কুইনা দেখা লাগবে? হ্যাঁ। হ্যাঁ, কোন দিনা যাওয়া লাগবে তুই কো কালি? উদনিকা। উদনা তো, হ্যাঁ, পাক্কা? হ্যাঁ, ঠিক আছে, উদনা যাবো। হ্যাঁ, ওয়া, ওয়া, কুইনা দিম তো, ওয়া, ওয়া, টাকাও লাগবে। হ্যাঁ, পয়সার টেনশন না করিস তুই, ভালো কুইনা দেখাবো তো ভালো পয়সা দিবা লাগবে। হ্যাঁ, দিব তো? হ্যাঁ, ঠিক আছে তাহলে। উদনা যাবো না? হ্যাঁ, ঠিক আছে। দেরিও হয়ে আছে, টাইমটাও হয়ে গেল, ফির যাওয়া লাগবে। এতখানি ইলা দেরিও হয়ে আছে, ফির যাওয়া লাগবে জলদি করে। একিনা রোদ কিনা হচ্ছে, ফের ছাত্রী লিবা লাগবে। এ রাজার মা, ছাতি রোগে। দে, দে, জলদি দে। রাজার মা, ভাত খাবো নি ফের? কে খায় ভাত? আজকে তো হতাই চলবে, মাছে রে, মাংস রে, উঠিয়া আজকে খাম পেট ভরা। খালে কো তর তানে লিয়া আনিম দুইটা ঠুমা। আনলে তো হয় রে, দুই চারটা নিয়ে আনিস নিতে। আজিকা মোর দাদার বেহা, আসিচু মুই সাজিয়া গুজিয়া। মোর দাদার শালিলা, খেতা খানগে রূপসী। ইস বাপ রে, যাবা লাগবে আজকা। লাজও লাগে যে, কেন করে আজকা। মোর কুইনার তো কেতা রূপসী ছে, আজকা দেখা যাবে। হি, ঢুকবো তে ঢুক। বা, কারো ওরা ফোন লাগা নাকি? আচ্ছা, থামিস, লাগাছু। যাবা লাগবে না ফের, কি কবো, বা। চ, আস্তে আস্তে করবে রা। তুই আছে, মুই যাচ্ছু, মগজি রাখা। হ্যালো। কারবা দা, কিন্টিকা? হামা উলি গেছি তো, রাস্তাত আছি। ঠিক আছে? হ্যাঁ, ঠিক আছে, তুই ওটিকা রো, হামা যাচ্ছি। ঠিক আছে, রাখ। হলো গা ফোন কি? হ্যাঁ, কয়দিন চ। মোর হবে। হ্যাঁ, কারবা দা, চ। আচ্ছা, চলো। চলো। কারবা দা, কুইনাটা কেমন ছে তে? কচু তো কুইনাটা ভালো আছে, পুরা একেবারে উয়া উয়া। উয়া উয়া যদি কুইনা রয়, তে উয়া উয়া টাকা পাবো, বুঝলো? হ্যাঁ। যদি কুইনাটা খারাপ রয়, তে পুরা গাল শুনবো। না, এই ভালো আছে, উয়া উয়া। বাবু, শুনলো না কি গপলা কথা? শুনলো কি? মানাবে আর। মানাবে না? হ্যাঁ। হ্যাঁ, তা ঠিক আছে। কারে বাবু, তুই ফের আসবো নি? এ বাবু, রুকলিয়া। কারে বাবু, যাবো নি? তোরা জানো তো ইস রে বা, বা, মোক খুব লাগে, থামে জরা, মোক জরা এনার্জি আনবা দে, দেহার পা আগে। No, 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 no. চ বা, এবার না জাগি গেছে। চ, আর কিছু নি লা। চ। হ্যাঁ, চলে আসলো, কারবা দা। হ্যাঁ, আসলো, চলো। চলো, চলো। চলো, বসো। বসবা দেখে। কাগে, মাইরন মা। আচ্ছা, হল নানি, আসো। মেহমানলা চলে আসিল, আসো। আসছু, আসছু। তে মেজওয়ানলা দে আইছে, জল টল আনবো না, নাস্তা পানি খিলাবো না। আনছু, আনছু। আনেক। মরত না আনিস। কারবা বে, তোমা খাবন জল নাকি? খাবো নি তে কি কম? এলা তো খাওয়াইছি। তেরানি এলা। যাও, যাও। চ গি মাই, চ গি, চ গি, মেজলা চলে, চা টালা দিবু না? নি যাম মুই, মোক লাজ লাগে। আলা ফের তো কিসে লাজ লাগাছে? আপেলকুর বেটার সঙ্গে দে গপ পাতি দেবু না, লাজ লাগাছে নি? হ্যাঁ? ঠিক আছে, ঠিক আছে, চ, চ, চ। আই মাই, চা খান বেনাল ছে, নিকলা লিয়ে চুলাই। চালা দে মাই দে, সবাকে দে। কি হল গে মাই, কি হল গে, কি হল গে? কি হল গে মাই, কি হল গে? কিভাবে দৌড়ে চলে আসলো কি? হ্যাঁ? ইরো কথা কমু কাক কলে নিজেকে লাজ। ও না গে, কি হল গে? কেনে নি কব? কো, কো, কো। নি কম, শরম লাগে। আই ভলে তে কব কনি মুখ গে? হ্যাঁ? নি কম। তা আমার মাইডো কিরকম লাগিল? ভালো লাগিল বুঝি না, তারপর না হাতালি বলাছে। পুছো দি, আমার বেটি কি কি কামলা কওয়া আছে? তে তোমার বেটি কি কি কামলা কওয়া আছে? কতে কিছু কওয়া আছে আমার বেটি, তোমার জানন? কতিকে মাইরন মা? কেতে কি কিছু কওয়া পাছে? একদম ফেসবুকত ফটো ছেড়বা পাছে, ইনস্টাগ্রামত ফটো উঠাছে, গান ছেড়ছে, সেলফি উঠাছে, ওখানে হিন্নে হিন্নে করছে ফির। এরকম করছে। একদম এরকম করছে, সিং বেনাচ্ছে, বহুত কিছু কওয়া পাছে। তে তোমার বেটা কি কাম করছে? ওই একেবারে কোনো। কেতে কিছু করা পাছে, ছাগল গরুলা মোর বেটা চরাছে। গোটা ছাগল গরুলা মোর বেটার জিম্মেদারি। আমার বেটি গুলা কি করছে? আমার বেটাকে দেখো, ফার্মত যা ছাগল চরাছে, গরু চরাছে, ফ্রি ফায়ার খেলেছে। হ্যাঁ? কি বল রে বাবু? মোর শাশুড়ি ভালো আছে, মোর শাশুড়িকে পটাইলে বা। তুই অল্প ঘরত যা, আমি কলটা দিতে আসেছু। তাই তোমা বসো, মুই কলটিতে আসেছু অল্প। তোমার তানে এক কিনা জিনিস আননো, খাবন? কি জিনিস? আংখার ভাই পাংখা ডান্ডা। আংখার ভাই পাংখা, খাবন জোরে জোরে ডান্ডা। আংখার ভাই পাংখা, খাবন ডান্ডা। এই যে আমার বেটিক আর ঘরবালির প্রতি নজর লাগাছে। পালে তো আলা আংখার ভাই পাংখা দিয়া ডেরিম ডান্ডা জোরে জোরে। থামো না, দমছে তো থামো, কেমন পালাচন কুকুরলার মতন। ঘরবালির নজর দিব, নেতাখান সাহস তোমার।